프레스는 음원 비교적 너무 크고 너무 잘 해주셔가지고 헬륨은 없다 보니까 만들어졌고 나름의 또 곡마다 재미가 다 있네요. 일단 또 이렇게 다들 연휴를 시작하는 때 또 공연을 하게 됐는데 끝나면 어디 가나요? 다들 추석? 아 그것도 아니에요? 가는 사람도 있고 안 가는 사람도 있고 안 가는구나. 많다고는 들었지만 하긴 저도 못 가네요. 그러고 보니까 계시는 분들 안 오시니까 뭐 별거 있습니까? 모이면 되지. 뭐 현대인의 추석이라는 게 그러니까요. 그냥 잘 있구나. 보고 이게 추석이네. 잘 있구나 다들. 잘 있었네 이렇게 보고 그러면 되는 거니까 뭐 누가 해준 거 아니더라도 맛있는 거 꼭 챙겨 드시고 그래도 연휴인데 시작을 이렇게 공연과 할 수 있어서 그래도 참 다행이라고 생각하고 저는 어떻게 보면 큰 활동의 시작의 단원이 지금 공연이 되는 거라서 저도 오늘 쭉 달려봐야죠. 생일 발매도 처음이라 또 날짜가 그렇게 됐는데 또 기념할 수 있는 그런 소중한 추억이 생길 것 같아서 너무 좋네요. 저열 씨도 너무 처음이어가지고 그날 이제 뭐 다른 일도 있지만 뭐 라이브다 뭐다 해서 또 다들 여러 축하를 또 생각하면 벌써부터 기분이 좋아지기도 하고 그런데 아무튼 저는 오늘 공연도 내일 공연도 그렇지만 활동도 정말 다치지 않고 건강하게 마무리하도록 하겠습니다. 괜찮나요? 아직까지는? 네! 아직 좀 쌩쌩해 보이긴 하는데 다들 내가 괜히 걱정되나 봐. 왜냐면 어제 리허설 때 진짜 너무 더웠거든요. 오늘은 좀 나은데 어제 조금 그래서 그런가 봐요. 괜히 걱정되나 봐요. 또 한국에서 오신 분 아니고 다 From other countries? Hong Kong! Where? Hong Kong! Huh? Hong Kong! Hong Kong, China, US, yes. Where? Australia, I believe. Swiss! Wow! Swiss, Nihon, China, Philippines, 인천? 인천이요? Where? 대만, Malaysia, Singapore, huh? France? Bonjour. 대화는 여기까지. 그렇구나. 근데 여기 하긴 공부하러 계신 분들도 계실 거고 겸사겸사 오신 분들도 계실 거고 한데 또 이렇게 글로벌해서 또 저는 좋네요. 갑자기 얘기하려고 앞으로 나오긴 했는데 여기서 시작하면 안 되는 거예요. 또 하다가 중간에 나갈게요. 무대 하다가. 다음 곡은요. 일단은 또 여러분들이 또 굉장히 좋아하시는 우리 오늘도 또 밴드분들과 함께 하고 있기 때문에 공연 때도 당연히 소개를 해드리겠지만은 이 곡이 정말 밴드와 함께 하게 되어서 정말 좋다, 두 배로 더 좋아진다라고 하는 곡을 좀 다음 곡으로 선정을 해보았습니다. 바로 Heartless라는
그러니까 저는 항상 무슨 선공개 아이콘처럼 뭐 오늘도 뭐 많은 곡이 알아서 나갈 거예요, 신곡들이. 근데 하트리스도 사실은 콘서트에서 미리 보여드린 곡이었고, Another Life도 그냥 VCR로 확 그렇게 여러분들께 먼저 소개를 해드렸던 그런 곡이라고 될 수 있는데, 오늘도 일단 뭐 많은 기대를 부탁드리면서 일단은 또 다른 공연의 선공개곡이었던 이 하트리스 바로 들려드리도록 하겠습니다. 가보자!